知道吗？掌握国际，欢迎收看 RTN 华语新闻。你好，我是拉斯达，我们来看新闻焦点。第十五届马六甲州选举掀开序幕，今天提名日共28个提名中心在新常态下开放，多个选区出现至少三角战。 吉隆坡、雪兰莪、布城和马六甲的第二批中小学生，以及柔佛和登嘉楼的部分年级中小学生，时隔多个月之后，今天终于返回校园上课。闯进德国海洛羽球超级500赛男单决赛的大马羽球选手李子嘉，因为受伤退赛，与冠军擦肩而过。 国昨天通报35例，包括羁押病例的新冠肺炎死亡病例，累计29291例。新增病例当中有5例属于送院前死亡，累计5924例。另外，国安会更新国家复苏计划第四阶段的标准作业程序，酒吧和夜店的娱乐活动依然被禁止。 根据卫生部 COVID-19 发布的数据，沙拉越和柔佛各通报6例死亡病例，居全国之首。其次是登嘉楼和霹雳，各增5例。其他邦州和直辖区，吉兰丹和彭亨则有4例，森美兰1例，沙巴和槟城各增2例。至于吉隆坡、雪兰莪、马六甲、吉打。 玻璃市、纳敏以及布城则没有通报死亡病例。目前，活跃病例减少882例，到64623例，其中78.8%或5093人居家隔离，12.6%或8133人入住低风险隔离与治疗中心，7.7%或5006人住院，以及282人在加护病房接受治疗，其中 272人需要使用呼吸器。副卫生总监的杜希尚沙皮洛，卫生部临床试验研究所正计划对原本用于治疗寄生虫疾病的伊维菌素展开另一项研究，以探讨伊维菌素是否能够成为冠病密切接触的预防药物。 临床试验研究所主任卡雷拉素医生指出，这项研究的对象是318岁及以上接触过新冠肺炎患者的人，但对逆转录聚合链式反应检测 RT-PCR 成阴性反应，并会在4个州属，也就是玻璃市、吉打、槟城和霹雳，共10个卫生设施展开。 Yang berusia 20 hingga 30 tahun, mereka tidak termasuk dalam golongan yang risiko tinggi. Oleh itu, untuk membuat satu kajian seperti ivermectin memerlukan sampel yang terlalu besar untuk kita mencapai apa-apa matlamat yang kita boleh menunjukkan. Dan apa yang telah diterangkan oleh Datuk Hisham Shah tadi ialah dari segi kajian prophylaxis close contact, golongan ini mungkin termasuk sebab mereka juga boleh dikategorikan ada kaitan dengan kontak rapat. 他补充，参与实验的人必须在进行研究之前和研究的第8天进行 RT-PCR 检测，研究单位将会在他们隔离的第1和第2天给予伊维菌素，并进行观察。 政府在疫情期间更换官车引起争议。财政部解释，政府决定采用丰田 Velfire 作为新的官车，主要是因为这款官车比之前的官车，也就是宝腾江象，每月的租金更为便宜，而且高级版 2.4 双引擎的江象早在2014年停产。
在替换为丰田 Vivaya 之前，宝藤将相作为我国的官车长达六年。财政部发文告指出，部长使用的官车实际上是每4年更换一次。而在租金方面，2.5升引擎丰田 Vivaya 官车的每月租金为4,850令吉61仙，宝藤将相官车的每月租金则是4,854令吉41仙。相较来说 ，Vivaya 是比江相的租金还要便宜。 财政部补充，高级2.4升引擎的宝藤江相官车早在2014年停产，而且如果政府没有更换官车，意味着此前的官车使用年龄已经有6年之久。 继上个星期首都吉隆坡、雪兰莪、布城和满六甲的第一批学生恢复实体课之后，今天这几个州属和直辖区的小学高年级、中学预科班，以及中一和中二学生，以及柔佛和登嘉楼的第一批学生，也就是小学1到3年级，以及中三和中四学生，时隔多个月之后，终于返回校园上课。 由于早前教育部已经提醒校方通融，无需强制学生穿校服回校上课，直到今年学年结束，因此今天的开学情况也看到一些学生穿着整齐有礼的便服返回校园，而校方都有遵守标准作业程序，在学生踏入校园之前，在校门为学生测量体温。 同时，学生也懂得卫生整洁，时刻使用消毒液搓手，保护自己的健康安全，免受病毒威胁。整体而言，今天这几个州属和直辖区复课情况一切顺利，学生也很高兴见到许久未见的同学和教师。 68 tahun daripada Barisan Nasional. Nombor 2 calon termuda N28 Sungai Rambai 21 tahun daripada PH. Seterusnya segi tempoh kempen berkempen segi tempoh rasmi berkempen dengan selesainya proses penamaan calon tersebut maka tempoh berkempen bermula selepas pengisytiharan pilihan raya dipertandingkan oleh pegawai pengurus sehingga jam 11.59 malam pada 19 November 2021. Sekian, terima kasih. Itu dia tadi sidang media oleh pengurusi SPR Dato' Abu Nuli Saleh yang telah merumuskan perjalanan proses penamaan calon pada hari ini dan pelaksanaan PRU2 Melaka secara keseluruhannya. Maka dengan ini secara rasminya bermula tempoh berkempen selama 12 hari. 教育部已经在精明基金的倡议下，完成派发所有15万台手提电脑给全国符合条件的学生。教育部高级部长 Dato' Razie 指出，这些手提电脑由政府关联投资公司和政府关联公司所赞助。 Razi 指出，这15万台手提电脑是根据去年财政预算案的一项为 B40 群体学生供应上网设备的计划。部长说，这些电脑由政府关联投资公司与政府关联公司所提供，并由国库控股旗下的 Hasana 基金负责协调。目前，该基金会已经将有关的手提电脑派送到全国的县教育局，而教育部是负责协助确认以及分发有关的 手提电脑给符合资格的学生。Razi 也补充，由于国内各地之前遇到行管令的落实，造成手提电脑货源短缺，因此最初的派发阶段可能有点延误。但目前当局已经完成派发所有电脑给受惠的学生。 我国进入东北季候风的季节，全国消拯局估计国内有6个邦州将会发生大水灾。该局总监 Dato' Mohammad Hamdan 指出，当局已经启动全国324个分局，以及安排12,500名消拯人员随时候命支援救灾。
Muhammad Hamdan 指出，消整队早在九月已经把六个邦州，包括吉兰丹、登加楼、彭亨、柔佛、沙巴和沙拉越列为季候风热点州。尽管不包括吉打和波里市，但是这两个州属在进入十一月后的天气情况比预期更加挑战。 Kedah pun tak masuk dalam hotspot untuk tahun ini yang ekstrim. Hanya enam negeri yang kita target di atas dasar ramalan cuaca. Tetapi Kedah masih lagi ada 12 PPS melibatkan 800 mangsa yang perlu ditempatkan di PPS tersebut, pusat pemindahan sementara. Dan ada dua kelemasan yang mengakibatkan kematian di Kedah. Jadi kita tidak boleh menafikan bahawa walaupun kita telah kena pastikan hotspot di seluruh negara, tetapi negeri seperti Perlis kita masih kekal kesiapsiagaan kita. 他补充，截至今年十月，人们在水里溺死的案件超过100宗，比65宗火场丧命的案件多出3倍或4倍。因此，他劝请大众保持警惕，避免发生意外。 德国海洛羽球超级500赛男单决赛昨天正式打响，那么羽球男单李子嘉和新加坡选手骆建佑激战到第三局时，因为受伤宣布退赛，与冠军擦肩而过。以上是这一节新闻的内容，我是拉斯达，感谢收看，我们再会。